এই নি নবুয়া কিতা করে বা? বালা নি? হায় রে গো, তুমি আমারে কে বা? আবার বিষয় লইয়া ফোন দিরায়। হায় রে গো বুয়াইজি, তুমারে একটা জিনিস আমি বুঝাইতাম পারলাম না। আমি তো মোর বাড়ি ইস্তারি লইয়া গেছি না। তুমার তো খাইছলত খুব খারাপ দেখিয়ার অখন। না, না, আমার তো বাধ্য, অখন কওয়া লাগের বাধ্য অইয়া ইখান। না, না, কিওর আমি তান বাড়ি ইস্তারি লইয়া যাইতাম? তাইন আমারে ইস্তারির দাওয়াত দিছইন, ও আমি আধা কেজি মিষ্টি, আধা কেজি নিমকি, আধা কেজি জিলাপি লইয়া গেছি। আচ্ছা, তুমি আমারে অখন বুঝাও, আমি যে ইস্তারি লইয়া গেছি, ইখান কইলো কে? না, না, তুমি উড়ার খবর কিলা পাইলায়? বুঝা যায় বাতাসে গিয়া খবর দিলাইছে। হুনো, তুমার একটা খাইছলত, খালি ফেসাফেসি করো, ইতা ছাড়ো, দেখবায় ভালা অইবায়। কিতা ইস্তারি দিতাম? আমার কিতা টেকা গাছো ধরের নি, তুমারে 20 কেজি ইস্তারি দিলাইতাম? না, না, ইতা আমার দ্বারা সম্ভব নায় গো, বুয়াইজি। কিতা? মইজির কারণে তুমি বেইজ্জত অইরায়? কিলা? না, মইজির বাড়ি আমি ইস্তারি লইয়া গেছি নি, তুমারে ইস্তারি দিতাম? তাইন তো আমারে দাওয়াত দিছইন। তাইন তো আমারে গরুর মাংস আর পোলাও রান্ধিয়া ইস্তার করাইছইন। ইয়া, ই কিতা কইলায়? তুমি আমারে বাঁশর কান্দি চাউল দিয়া ইস্তার করাইবায়? কত চাউলর নাম হুনলাম, নি চাউল, বিরন চাউল, আলা চাউল। বাঁশর কান্দি চাউল তো আমি জীবনেও নাম হুনছি না। ভাই, হুনো, বাঁশর কান্দি বুঝি। এ রে বা, হ্যাঁ? বাঁশর কান্দি নায় না, বাসমতি। ও, বাসমতি নি, আমি কইয়ার আরো বাঁশর কান্দি। হায় রে বা। আচ্ছা তে, আর তুরা খাসির মাংস লইও। না, না, আধা কেজি করি কিওর, 1 কেজি করি লই আইমু। যদি তুমার ঘরো 1 কেজি অয় না, 2 কেজি লই আইমু। যত কও তুমি আমার বুয়াই। না, না, অত বারো জিয়ার রাখো। কিতা বা, এমন এক ফোনো লাগলায় রে বা, বুঝছো নি? কিতা অইছে? আর মাতিস না, মইজির কারণে বুয়াইজি বেইজ্জত। ই কিতা কও বা, মইজির কারণে তুমার বুয়াইজি বেইজ্জত অইতা কেনে? না, না, মইজি বাড়ি যে নানি, জিলাপি নিমকি লইয়া গেছলাম গি। অতা কইরা নানি, তান অখন ইজ্জত রর না। কার ইজ্জত রর না? বুয়াইজির। ও, বুঝছি, বুঝছি। ও ইস্তারি দিতা করি মনো কয়, না নি? ও, মইজিরে দিলাইছো, তানরে দিছো না, তান ইজ্জত বাঁচের না। ও, তে অখন ইস্তারি লইয়া যাইতায় নি? ই কিতা কস? বাঁশর কান্দি চাউল দি ইস্তার করাইবা? বাঁশর কান্দি নায়, বাসমতি। তুমি নাম পাউরিলা মনো অয় তুরা বাদে বাদে। ও চাউল খাইলিতায় গিয়া, ও বাসমতি চাউল আর নাম চিনো না। না, না, যাই গিয়া। জিলাপি 1 কেজি, মিষ্টি 1 কেজি, নিমকি 1 কেজি, খেজুরও লইয়া যাই। বা, দেখছো নি, বাসমতি চাউল খাবা নি, বালা চাউল খাবা নি? ঠিকউ আছে রে বউ, তার বুয়াইজিরে দিলায় যেন কম, অখন যদি হেইন মাতইন। না, মইজি মাতিলে কুন্তা করার নাই। ওই, ওই, মইজির দাও ইয়ার, মইজি যদি মাতইন শালা, আচ্ছা রে বউ, দেখো তুমার ইচ্ছা, তুমি দিতায়, বুঝছো নি? ইতা আমি মাতিয়া লাভ নাই। আর আরেকখান কথা, মইজি যদি নানি আরো দামি চাউল দি খাওয়াইন, তান বাড়ি 2 কেজি, বা, ঠিক আছে, তে তো তুমার অলা চাউল, তুমারে যে বালা খাওয়াইবা, তার বাড়ি বালা লইয়া যাইবা না, ঠিক আছে রে বউ, ঠিকউ আছে। তে আর বালা থাকবো, যাই গিয়া মরলে একটু যাবে। যাইতায় নি? আচ্ছা, তে আর যাও রে বউ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে আর যাও, বাস, আর রাংসা তলেদি বইছইন।